ބެންކުގެ ވާހަކަ އައިރު އަސްލު އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ދިވެހިރާއްޖޭގެ ތާރީހަށް ވެސް ބަލާލަން އެބަޖެހޭ ކަންނޭނގެ. އެންމެ ފުރަތަމަ ބެންކު އައިރު ދިވެހިރާއްޖެއިން އައިކީ އިސްލާމިކް ބެންކެއް ނޫން. ގިނަ ފަހަރަށް އަހަރުމެންނަށް ކަންތައް ކުރެވޭގޮތް އެ ގާނޫނެއް ހެދިޔަސް، ކުންފުންޏެއް ހުޅުވިޔަސް، ވިޔަފާރިއެއް ހެދިޔަސް، އެ ކޮންސެޕްޓް އިސްލާމިކްތޯ އަސްލު ބަލާނުލާ، ބޭރުން ކޮންމެސް ތާކުން ކޮޕީކޮށްފަ ގެނެސް މިތަނަށް ފައްތަނީ. މާފަހުން އެނގެނީ އެ މީތި އަދި ހުއްދައެއް ނޫންކަން ނުވަތަ އިސްލާމް ދީނާ ގުޅުމެއް ނެތް އެއްޗެއްކަން މީ. ދެން އޭތި އިސްލާމް ކުރަން ޖެހުނީމަ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު މި ޖެހެނީ އޭގެ ކުރިން އިސްލާމިކު ލާ. ކުރިއަށް ލާ. ކުރިއަށް އެބަ ޖެހޭ އިސްލާމިކު ލާގެން. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އަސްލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެކްސްޕްލިސިޓްލީ ހަމަ އެއޮތީ އެ ރިބާ ޙަރާމް ކުރައްވާފަ. وأحل الله البيع وحرم الربا. ދެން މިހާ ޑައިރެކްޓްކޮށް ނުބުނެވޭނެ ކަންނޭނގެ މީހަކަށް ހަމަ ސީދާ ރިބާ ޙަރާމޭ. އެހެން ވެއްޖިއްޔާ. ވިޔަފާރި ހުއްދަ ކުރެއްވީ އަދި ރިބާ ރިބާ ހަމަ ޙަރާމޭ. ދެން މިއަށްވުރެ ދެން ސީދާ ކުރަން ނުބުނެވޭނެ އެއްޗެއް ޙަރާމް. އެހެންވީމަ، މި އެހެން ކަންކަމުގަ ދެން ބައެއް މީހުން އާގިއު ކުރޭ ސީދާ މިވެނި ބަހަކުން ނެތޭ، ނެތެއް ނޫންހޭ. ސިގިރޭޓް ވާހަކައެއް ނެތޭ. އެހެންވީމަ، މިޔަކު ދެން ނެތްތާ އާގިއު ކުރެވޭނެ އެއްވެސް ގޮތެއްވެސް. އެހެން ވެއްޖިއްޔާ، މި ރިބާ އަހަރުމެން މުސްލިމެއްގެ ހައިސިއްޔަތުން އެބަ އިނގޭ ހަމަ ޔަގީންކަމާއެކީ އެ ޙަރާމްކަން. އިނގި އޮއްވާ ދިވެހިރާއްޖެ މި އައީ ރިބަވީ ކޮންވެންޝަނަލް ބޭންކެއް. އައިއްސަ އޭރުގަ ޕޭރޯލްތަކާ އެއްޗެހި އައި ގޮތުން މުޅި މުސާރަ ޖަމާކުރަން މިއަށޭ. ދެން ކިހިނެއް ޝޭހުން ހެދޭނީ؟ ދެން ޝޭހުން ވަރަށް ބޮޑަށް ބަލާފަ އޭރުގަ މި ކިޔާދެއްވީ، ދެން އަހަރުމެންނަށް ދެވޭނެ އެންމެ ލުޔަކީ މި ކިޔާ ކަރަންޓް އެކައުންޓެއް. އޭގަ ދެން ސީދާ ރިބައެކު ނުޖެހެޔޭ. އެހެންވީމަ މިއަށް ޖަމާކުރިޔަސް މައްސަލައެއް ނެތޭ. އެއީ އޭރުގަ ހާލަތު އެއްގޮތުން. ސޭވިންއަކަށް ނުދާށޭ. ސޭވިންއަކަށް ނުދާށޭ. ހަމަ ޔަގީނުންވެސް ރިބާގެ މުއާމަލާތްތައް ހިނގާފަ އޭގެ ފައިދާ އެބަ ޖަމާ ކުރޭ ބަހައޭ. ކަރަންޓް އެކައުންޓް އެބައިން ނީންނާނެތަ. އެކަމް އަސްލުގަ އެކަހަލަ ބޭންކަކަށް އެހީވުން، އޭގަ ބައިވެރިވުން ހަގީގަތުގަ ހުއްދައެއް ނުވާނެ. އަހަރުމެންނަށް ޟަރޫރަތެއް އައިސްގެން މިއުޅެނީ. ހާލަތަށް ރިއާޔަތްކޮށް. ހާލަތަށް ރިއާޔަތްކޮށް މިވަރު މި ހުއްދަކޮށްދެއްވި އެ ވަގުތަށް. ދެން މިއައީ ރާއްޖޭން އިސްލާމިކް ބޭންކުތައް، އެމްއައިބީ ނުވަތަ މި ތީގެ ފާދަވެރިތައް ބައެއްގެ މަސައްކަތް. ވަރަށް ބައިވަރު މީހުންގެ މިސާލަކަށް ބުނަންޏާ މި ދިވެހިރާއްޖޭގަ އިސްލާމިކް ނޮލެޖް ކިޔަވައިގެން، އިސްލާމީ ޝަރީއަތް ކިޔަވައިގެން، އިސްލާމިކް ބޭންކިން ކިޔަވައިގެން ތިބި އެތައް ބަޔަކު، މި ޢިލްމުވެރިންނާ އެކީގަ ގުޅާ މިކަމުގެ އަހުލުވެރިންނާ މި ބޮޑެތި މީހުންނާ ވާހަކަ ދައްކައިގެން މީތި އެގްޒިސްޓެންސަކަށް މި ގެންނަން ކުރި މަސައްކަތް އެއީ ވަރަށް ބޮޑު ކަމެއް ތާ އަސްލު ހަގީގަތުގަ. އެ ބޭފުޅުން ހަމަ ޝުކުރު ހައްގު އަސްލުގަ. ވަރަށް ގިނަ ދުވަހުގެ ބުރަ މަސައްކަތް އެއީ އޭރުގެ އެ ކަންތައްތަކުގަ ބައިވެރިވި ހުރިހާ ބޭފުޅުންގެ ވެސް. އެންޑް އިސްލާމިކް ބޭންކެއް ގެނެވިއްޖެ. އަދި ހަމަ އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތުން މި ކޮންވެންޝަނަލް ބޭންކަށް ވެސް އިސްލާމިކް ވިންޑޯއެއް ވެސް ގެނެވިއްޖެ. މި ހިސާބުން ދިވެހިރާއްޖޭގެ މިހާރުގަ އެބައޮތޭ އިސްލާމިކް ޗޮއިސް. އަނެއްކާ ކޮންވެންޝަނަލް ބޭންކުން އެ ބުނަނީ ކުލަ ބަދަލުކޮށްފަ ހަމަ އެއްކުލަ ރަތްކުލަ ބިރުވެރި ކުލަ ލާ ބުނަނީ މީ އެއްކަލަ ޙަރާމް ބްރާންޗެއް. މިކޮޅުގަ އެބައޮތޭ ހަމަ ރީތި ފެހި ކުލައިގެ ހިތަށް ހިތްހަމަޖެހުން ލިބޭ އިސްލާމިކް ބްރާންޗް. އެމީހުން އަމިއްލައަށް މިކޮޅު ޙަރާމްކަން ބުނާއިރު، އަޅުގަނޑުމެންނަށް އޭތި ޙަރާމް ކަމަށް ނަގާނުގަނެވިގެން މިއުޅެނީ. ވަރަށް ބޮޑު މައްސަލައެއް. މުނިކަމެއް އުޅެނީ ތާ. މި ބުނާ އެއްޗެކޭ އަސްލު މި އެ ލެވެލްއަށް އަހަރުމެންނަށް އެ ވިސްނެނީ ކޮންމެސް ސިފައެއްގަ، ކޮންމެސް މިންވަރެއްގަ ބޮޑާވެރިކަމެއް އަސްލު ހުރީމަ. ތިމަންނަގެ ރައުޔު، ތިމަންނަ ވިސްނޭ، ތިމަންނަގެ އެންމެ މޮޅު ގޮތެއް. އޭގެ މައްޗަކަށް ޝޭހަކަށް އަސްލު މިތާގަ މި ބުނަނީކީ ޝޭހެއްގެ ބަހެއް ނޫން. އެހެން ނޫނީ މޮޅު އިސްވެދިޔަ ބޮޑެތި ބޭކަލުންގެ ވާހަކައެއް ނޫން. މީ ﷲ ރަސޫލާގެ ބަސް މީ. އެހެން ނޫން. އޭގެ މައްޗަށް ދެން އަހަރުމެން މުސްލިމުން ކަމަށް ދައުވާ ކުރަންޏާމުން ނީންނާނެ ބުނެ އެހެން ވިޔަސް ހެވޭ، ތިހެން އޮތަސް ވެސް ވަރިހަމޭ. ހަމަ އެފަދައިން މިސާލަކަށް މި އަހަރުމެންގެ ތެރޭގަ ވަރަށް ގިނަ މީހުންގެ ބުނުމެއްވެސް މެ މިހިރީ އިސްލާމިކް ބޭންކެއް، މިހިރީ ކާފަރު ބޭންކެއް. އުސޫލުން ބުނަންޏާ. އެ އިސްލާމް ވަންޏާ މިކޮޅު ކާފަރުތާ ވާނެ. ބުނާއިރު ހަމަ ބުނެ ތީ ހަމަ އެ މިވެސް މިއޭ މިވެސް އެޔޭ. ހަމަ އެކައްޗެކޭ. ތީ ހަމަ އެ ބަސް ސީދާ ތީ ހަމަ އެކައްޗެކޭ. އެ ލަފްޒު މިހެން ބުނާނެ ކަމަށް إنما البيع مثل الربا. ހަމަ އެ އުސޫލު މީހުން އޭރުގެސް ބުނަމުންނޭ އައީ. އެމަ މީކީ އާ ލަފްޒެއް ނޫންކަން އެބަ އަހަރުމެން ވިސްނާލީމަސް އެބަ އެނގޭ ދޯ. މާ ކުރީގެ އިސްވެދިޔަ ބަޔަކު 400 އަހަރު ކުރިން ވެސް އޭރުގެ މީހުން ހަމަ މިހެންކަން ކީ. އެމަ އަހަރުމެންނަށް ވެސް މި ބުނެވެނީ ނޭނގި ނަމަވެސް މި ބަހޭ. އެމަ ކުއްފާރުންގެ ބަހޭ މި ވަރަށް ބިރުގަންނަން ޖެހޭ، ވަރަށް ބޮޑަށް ބިރުގަންނަން ޖެހޭ މައްސަލައެއް އެއީ އެކަހަލަ ބަހެއް ބުނެވިފަ. މި ﷲ ރަސޫލާގެ މި ފަރާތުން މިކަންކަން އަންނަ އަނެއްކާ މި ފާފައިގެ ބޮޑުކަމުގެ މިންވަރު އެބަ އަހަރުމެންނަށް ދޭހަވޭ ދޯ. މި ފާފައެއް ކަންނޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކޯއްޗެއް؟ ހަނގުރާމަ އިއުލާން ކޮށްފަ. ހަނގުރާމަ އިއުލާން ކުރި. ރިބާގެ މައްސަލަ. ރިބާގެ މައްސަލާގަ. އެހެމަ މީ އެހާ ކުޑަކަމެއް ގޮތަކަށް ނުވާނެ. އެހާ ކުޑަކަމެއް ނަސްލު މީ އެކައްޗެކޭ ބުނެފަ ދޫކޮށްލެވޭކަށް ނެތް. ޝަރުޢީ ޢިލްމު ހަމަ ޝަރީޢާ ބޯޑުތަކުން މީތީގެ ޙަލާލު ބައި ހަމަ އަހަރުމެންނާ ހިސާބަށް ގެނެސްދެއްވާފަ މިއޮތީ. މީ އެކައްޗެކޭ ކިޔާފަ ދޫކޮށްލާގެން މި އަޅުގަނޑު ހަމަ ސަލާމަތެއް ނުވާނެ. ސަލާމަތެއް ނުވާނެ. މީ އަސްލުގަ މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް އަންގަވާފަ ވަނީ، ولا تعاونوا على الإثم والعدوان. މިހާރުގަ އެބަ އިނގޭ ރިބަވީ ބެންކެއް އެބަ އެއްކަން. އެއީ އިސްމެއް، އެއީ ގޯސް ކަމެއް. ގޯސް ކަމެއް. އެކަމަށް ތިޔަބައިމީހުން އެހީތެރި ނުވާށޭ. އެކަކު އަނެކަކަށް އެހެން. އެކަކު އަނެކަކަށް އެހީތެރި ނުވާށޭ. އެހެން އިސްލާމިކް ބޭންކު އެބަހުރި، އިސްލާމިކް ބްރާންޗު އެބަހުރި. ހުއްޓަ އަހަރުމެން ގޮސް ރިބަވީ ކޮންވެންޝަނަލް ބޭންކަކަށް އެހީތެރިވުން ހުއްދައެއް ނުވާނެ. އެހެންމަ އަޅުގަނޑުމެން ހަމަ ކަނޑައެޅިގެން އެކަހަލަ ބޭންކެއްގަ އެކައުންޓް ހުޅުވުމަކީ ޙަރާމް ކަމެއް. އަޅުގަނޑުމެން އަތުގަ އެކަހަލަ އެކައުންޓެއް ހުރިއްޔާ އެބަ ޖެހޭ ދޫކޮށްލާފަ އިސްލާމިކް ބްރާންޗްތަކަށް މިހާރު ދާން. މިހާރު ދިވެހިރާއްޖޭގެ ހާލަތު މިއޮތީ ކުރީގެ އޮތްގޮތަކަށް ނޫން. ޕޭރޯލް މުސާރަ ވެސް އިސްލާމިކް ބޭންކްތަކަށް އެބަ ޖަމާކުރެވޭ. އެހެން މިހާރު އޭރުގެ ދެއްކި ބަހަނާ ދެން ދެއްކޭކަށް ނެތް. އުޒުރެއް ދެއްކޭކަށް. ނެތް އުޒުރެއް ދެއްކޭކަށް. އުނދަގުލަސް ހަމަ ބަދަލު ކޮށްލަން، ސްޓްރަގަލް ކޮށްލާފަވެސް ބަދަލު ކޮށްލަންވީ. އެ ދެތިން ކުޑަކުޑަ ކަމެއް މިހާރު ދެތިން ސްވިޗަކުން އެކައުންޓު މިކޮޅުން ހުޅުވާލާފަ އެކޮޅުން ކްލޯޒް ކޮށްލެވޭ ޒަމާން މީ. އަސްލުގަ އެ ބަހަނާ އަސްލުގަ އަޅުގަނޑުމެން ނުވާނެ ދައްކާގެން. އަޅުގަނޑުމެންގެ ކާޑުތައްވެސް އަދި އަޅުގަނޑުމެންގެ ޕެންޝަން ފަންޑުތައްވެސް އެބަ ޖެހޭ ހަމަ އިސްލާމިކް ޝަރީއާ ކޮމްޕްލަޔަންޓް އެއްޗިއްސަށް ބަދަލު ކޮށްގެން އަޅުގަނޑުމެން ޖެހޭ އަޅުގަނޑުމެންގެ ރައްކާތެރިކަން.